ގޮތުގަ ސަބްސިޑީ ދެވޭނެ ކަމަށް ބުނާ މާއްދާއެއް. އާދެ، އުމަރު، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ތި ވިދާޅުވި ފަދައިން އިހަށްދުވަހު އަޅުގަނޑުމެން ފާސްކުރި މާލިޔަތު ގާނޫނަށް ގެންނަން ބޭނުންވި އިސްލާހު، އަޅުމެން ފާސްކުރި އިސްލާހުގެ 34 ވަނަ މާއްދާގެ ނޫނު އިނގޭތޯ ބައްލަވާލައްވާ ފެނިވަޑައިގަންނަވާނެ ބަޖެޓް ފާސް ކުރާ އިރު، ބަޖެޓް ދިރާސާ ކުރާ ކޮމިޓީގެ ރެކޮމެންޑޭޝަންސް ތަކުގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުން ފާސް ކުރާ ރެކޮމެންޑޭޝަންސް ތަކަށް ބަޖެޓް ތަންފީޒު ކުރުމުގަ ސަރުކާރުން އަމަލު ކުރަން ލާޒިމް ވާނެ. މީ އިހަށްދުވަހު އަޅުމެން މި ފާސްކުރި 34 ވަނަ މާއްދާއަކީ. އަޅުމެން ދެން ބަލާލަން ޖެހޭނީ ބަޖެޓް ފާސްކުރިއިރު އަޅުމެން އަލީ އާރިފް ތި ވިދާޅުވަނީ، ބަޖެޓް ފާސްކުރިއިރުގަ ބަޖެޓާ އެއްކޮށް ފާސްކޮށްފަ ހުރި ސަބްސިޑީއެއް ވިޔަސް އެހީއެއް ވިޔަސް ހުރިހާ އެއްޗެއް ދިނުން ލާޒިމް ވާނެ 34 ވަނަ މާއްދާގެ ރާގެ ދަށުން. ނޫނުގެ ދަށުން. ނޫނުގެ ދަށުން މަޖުބޫރު ވާނެ. 34 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރަށް ލާޒިމް އަޅުގަނޑުމެން މިއޮތީ ކޮށްފަ. މިހާ ހިސާބަށް އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ސަރުކާރުން މިހާ ހިސާބަކަށް ރޭ މިދެންނެވި މާލިޔަތު ޤާނޫނުގެ މި މާއްދާ ރައްޔިތުންނަށް ބުނެދީފަކައެއް ނެތް. އަޅުގަނޑުމެން މިރޭގެ މި ޕްރޮގްރާމުގަ ތިބޭފުޅުންނަށް މި ގެނެސްދެނީ، އަޅުގަނޑުމެން ފާސްކުރި މާލިޔަތު ޤާނޫނުގެ މިދަންނަވާ ރާ މަޖުބޫރު ކުރޭ، ބަޖެޓުގަ އެއްވެސް އެއްޗެއް ފާސްކޮށްފަ ވެއްޖިޔާމު އެ އެއްޗެއް ދިނުން ސަރުކާރުގެ މައްޗަށް ލާޒިމް ވާނެ. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ދުވަސްވީ މީހުންނަށް ދޭ 2000 ރުފިޔާއާ، އަޅުގަނޑުމެންގެ ހަނޑޫ ހަކުރު ފުށުގައި ސަބްސިޑީއާ، އަދި އެނޫން ވެސް އެހެން އެއްވެސް ގޮތަކުން ދޭންޖެހޭ ސަބްސިޑީ އިނގޭތޯ، އެ ކިޔަވާ ކުދިންނަށް ދޭންޖެހޭ ސަބްސިޑީއެއް ވިޔަސް، ކަރަންޓަށް ދޭންޖެހޭ ސަބްސިޑީއެއް ވިޔަސް، ކަނޑާލުން އެއީ މި ގާނޫނުގަ މަނާ ކަމެއް. 34 ވަނަ މާއްދާގެ ރާގަ މާލިޔަތު ގާނޫނު. މިހާ ހިސާބަކަށް ނެތް ސަރުކާރަކުންނެއް މި ގާނޫނުގެ މިދަންނަވާ މާއްދާ ރައްޔިތުންނަށް ބުނެދީފަކީ. އަދި އަލީ އާރިފް. ދެން މި ސަރުކާރު މި ފެއިލްވެގެން ނުކުތް ވަޒީރުން އިރުއިރުކޮޅާ ޓީވީތަކަށާ ރޭޑިއޯތަކަށާ އަރާ ވިދާޅުވަނީ މި އަޅުގަނޑުމެން މާލިޔަތު ގާނޫނު ފާސްކުރީ ދިވެހި ރައްޔިތުންނާ ދެކޮޅަށޭ. ދިވެހި ރައްޔިތުންނާ ދެކޮޅަށް އަޅުމެން ފާސްކުރި އެއްޗެއްގަ ޖަހާނެތޯ އަޅުމެން ރެކޮމެންޑް ކުރި ބަޖެޓް ފާސްކުރި އިރުގަ އަހަރުގެ ކުރީކޮޅު، މިދިޔަ އަހަރުގެ ފަހުކޮޅު ބަޖެޓް ފާސްކުރި އިރު ރެކޮމެންޑް ކުރި އެއްޗިހި ސަރުކާރުން މި ރައްޔިތުންނަށް ދިނުމަށް ލާޒިމް ކުރާނެތޯ ދެކޮޅު ހަދާ ބަޔަކު ނަމަ. މި މީހުން ދެން ބަލާލަންވީ އެމްޑީޕީގެ އެއްވެސް މެމްބަރަކު މި މާއްދާ ފާސް ކުރާކަށެއް ނެތޭ ވޯޓު ދީފައެއް. ކޮންބައެއްތޯ މި ހެޔޮވެގެން މިއުޅެނީ؟ ކޮންބައެއްތޯ ގޯސްވެގެން މިއުޅެނީ؟ ދެން އަޅުމެން އުމަރު އަޅުން ކުޑަ އެއްޗެއް ފާހަގަކޮށްލާނަން. އަޅުމެން ބަޖެޓް ފާސްކުރިއިރު ރެކޮމެންޑޭޝަންގެ ގޮތުގަ ފާސްކޮށްފަ އެބައޮތް ސިވިލް ސަރވަންޓުންގެ މުސާރަ ކުރީ އަހަރު ކަނޑާލި ބަޔާ އެއްކޮށް، މިއަހަރަށްވެސް ކުރީގެ ހުރި މުސާރައިން އިއާދަ ކުރުމަށްޓަކާ 617 މިލިއަން ރުފިޔާ ފާސްކޮށްފައޭ މިއޮތީ. ރެކޮމެންޑޭޝަނެއް ގޮތުގަ. އިހަށްދުވަހު މި ފާސްކުރި 34 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ސަރުކާރަށް ލާޒިމޭ ސިވިލް ސަރވަންޓުގެ މުސާރަ އަނބުރާ އެމީހުންނަށް ދޭން. ދެން އެ ވިދާޅުވަނީ އަމިއްލަ ބޭނުންތަކަކަށް މި ފާސްކުރި މާލިޔަތު ގާނޫނު ފާސްކުރި ގާސިމް އިބްރާހިމްގެ ވާހަކަ. އޭނަ އެބައޮތޭ އިނގޭތޯ ބަޖެޓް ފާސްކުރިއިރުގަ ރެކޮމެންޑޭޝަނެއް ގޮތުގަ ފާސްކޮށްފަ، މަސްވެރިންނަށް ތެލުގެ ގޮތުގަ 100 މިލިއަން ދިވެހި ރުފިޔާ ދޭން. ހަމަ އޭނަ އެބަ އޮތޭ އޮޑިދޯނި ފަހަރުގެ ވެރިންނަށް 50 މިލިއަން ރުފިޔާ ދޭން. މި އެ އަމިއްލަ އެދުމުން ފޯވެގެން ހުރި ގާސިމް އިބްރާހިމޭ ކިޔާ މިއަދުގެ ފެއިލްވެގެން މި ނުކުމެގެން ދިޔަ ސަރުކާރުގެ ވަޒީރުންގެ ގޮތުގަ ތިބި މީހުން ބުނާ އެއްޗިހި. ކޮންބަޔަކަށްތޯ މި ހެޔޮ އެދެވުނީ؟ ކޮންބަޔަކުތޯ މި ދިވެހި ރައްޔިތުންނަށް އޮޅުވާލަން މި މަސައްކަތް ކުރީ؟ އެހާ ސާފުކޮށް މި 34 ވަނަ މާއްދާގެ ނޫނުގަ މިއޮތީ ބަޖެޓް ފާސްކުރި އިރުގަ ފާސްކުރި ހުރިހާ ރެކޮމެންޑޭޝަނެއް ދައުލަތުން ތަންފީޒު ކުރަން ޖެހޭނެ. މި 34 ވަނަ މާއްދާގެ ނޫނުގަ. އަދި އަޅުގަނޑު އަނެއްކާވެސް ހަމަ މި ދިވެހި ރައްޔިތުންނަށް 34 ވަނަ މާއްދާގެ ނޫނުގަ އޮތް އެއްޗެއް ހަމަ ތަކުރާރުކޮށް ދަންނަވާލާނަން އިނގޭތޯ. 34 ވަނަ މާއްދާގެ ނޫނުގަ މި މާލިޔަތު ޤާނޫނު ސަރުކާރުން ކަންބޮޑުވެގެން ހުރިހާ މިނިސްޓަރުން ފިލައިގެން ދިޔަ ގާނޫނު މީ އިނގޭތޯ. 9 ވަނަ މާއްދާގެ ބުނަނީ ބަޖެޓް ފާސް، 34 ވަނަ މާއްދާގެ ނޫނު އިނގޭތޯ. ބަޖެޓް ފާސްކުރާއިރު، ބަޖެޓް ދިރާސާކުރާ ކޮމިޓީގެ ރެކޮމެންޑޭޝަންތަކުގެ ގޮތުގަ ރައްޔިތުންގެ މަޖިލީހުން ފާސްކުރާ ރެކޮމެންޑޭޝަންތަކަށް ބަޖެޓް ތަންފީޒު ކުރުމުގަ ސަރުކާރުން އަމަލު ކުރުން ލާޒިމް ވާނެ. އިނގޭތޯ، ރެކޮމެންޑޭޝަންގެ ގޮތުގަ އެހެރީ އިނގޭތޯ ހުރިހާ ސަބްސިޑީތަކާ އެއްޗިހި ދޭން. މީގެ އަނެއް ޕޮއިންޓަކީ އިނގޭތޯ، މަސްވެރިންނަށް ސަބްސިޑީ ދޭން ކަނޑައެޅީކީ މި ސަރުކާރަކުން ނޫނޭ އިނގޭތޯ. އިދިކޮޅު ފަރާތްތަކުންނޭ މަސްވެރިންނަށް ސަބްސިޑީ ދޭން ކަނޑައެޅީ. މި ސަރުކާރުން އިންކާރު ކުރަނިކޮށް 100 މިލިއަން ރުފިޔާ މަސްވެރިންގެ ސަބްސިޑީ ގޮތުގަ ހިމަނާދިނީ އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތްތަކުންނޭ. ދަނޑުވެރިންނަށް 50 މިލިއަން ރުފިޔާ ހިމަނާދިނީ ވެސް އަޅުގަނޑުމެންނޭ އިނގޭތޯ. އެމަ ނަގާގެ ކަތީބުން، ފިލި ވަޒީރުން އައިސް މިކަހަލަ ވާހަކަ އަޅުގަނޑުމެން ތެރޭ ދައްކާނެ ކަންނޭ. ކިޔޭތޯ މައުޟޫފް ވިދާޅުވަނީ. އާދެ، އެންމެ ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިހާރު ޖުމްލަ ގޮތެއްގަ ދިމާވެގެން މިއުޅޭ މައްސަލަޔަކީ ސަރުކާރު ވައްޓާލަން އުޅޭ ކަމެއްގެ ގޮތުގަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ގާނޫނީ ހަމަތަކުގެ ތެރެއިން މި ސަރުކާރު އަޅުގަނޑުމެން ވައްޓާލާނަމޭ. އެހިސާބުން އަޅުގަނޑު ވާހަކަ ފަށަން ވެސް ބޭނުންވަނީ. އެއަށްފަހު އަޅުގަނޑު ވަރަށް ދުވަސްކޮށްފަ ޓީވީއެމްއަށް އާދެވުނީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ޓީވީއެމްގެ އެމްޑީގެ ހައިސިއްޔަތުގަ ހުރި ހަލީލަކީ ރައީސް ނަޝީދު ކަހަލަ ވަރަށް ހުދުމުހުތާރު މީހެކޭ. ސަބަބަކީ އަޅުގަނޑުގެ ޖީބުގަ މިއޮތް ފޯނުގަ މިހާރު އެއޮތީ އަޅުގަނޑާ ހަލީލާ ދެއްކި ވާހަކަ. މީގަ ވާނެ ގޮތަކީ ބޮޑު ސޯބު އެނބުރޭ ގޮތަށް ކުޑަ ސޯބު އެނބުރޭނީ. ހަލީލު މި ވިދާޅުވަނީ މަހުލޫފޭ ތިމަންނަ މިތަން ގެންދާނެ ބަޔަސްޑް ކޮށޭ. މާނަޔަކީ އެމްޑީޕީން ބޭނުންވާ ގޮތަކަށް އިދިކޮޅު ފަރާތްތަކަށް ފުރުސަތު ނުދީ އަޅުގަނޑުމެން މިއަދުވެސް މިތަނަށް އަރާ މިތިބީ 21,000 ނޫނީ 22,000 ރުފިޔާ ދައްކާގެން އެއްވެސް ހާލެއްގަ ޓީވީ އެމުން އަޅުގަނޑުމެން ފުރުސަތު ދީގެން ނޫން. އެކަމު އަޅުގަނޑުމެން މިތަނަށް މި ވަނީ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ހަފްތާ ތެރޭގަ އަޅުގަނޑުމެން އަލުން އެމްބީސީގެ ބޯޑު މިނިވަން ބޯޑެއް ގޮތުގަ އެކުލަވާލާ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތުތައް ވެސް ލިބޭނެ ކަމުގެ އުއްމީދުގަ. ސަބްސިޑީގެ ވާހަކަ ދައްކާއިރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ތި ވިދާޅުވިހެން މި ހުރިހާ މަސައްކަތެއް، މި ހުރިހާ ފުރުސަތެއް ރައްޔިތުންނަށް ހޯދާދިނީ ކުރި ބަޔަކީ އަޅުގަނޑުމެން އިދިކޮޅު ފަރާތްތަކުން. ސަރުކާރުން ބަޖެޓް ފޮނުވިއިރަކު އެއަކު މަސްވެރިންގެ ސަބްސިޑީ ވާހަކައެއް ނޯންނާނެ. އަމިއްލަ މީޑިއާތަކަށް މި ސަބްސިޑީ ދޭ ވާހަކައެއް ނޯންނާނެ. ދަނޑުވެރިންގެ ސަބްސިޑީ ވާހަކައެއް ނޯންނާނެ. ހުރިހާ އެއްޗެއް ލީ އަޅުގަނޑުމެން. ދެން މީގަ ނުހިމެނޭ ބަޔަކު އޮންނާނެ ގާނޫނު އެ ވިދާޅުވާ 65 އަހަރު މަތީގެ މީހުންނަށް މިދޭ ސަބްސިޑީ. އެއީ ގާނޫނު އަސާސީ ރައްޔިތުންގެ މަޖިލީހުގަ ހެދިއިރު، ކުރީގަ ހާއްސަ މަޖިލީހުގަ ރައްޔިތުން ހާއްސަ މަޖިލީހުގަ ޑީއާރުޕީގެ އަގުލަބިއްޔަތު އޮވެގެން ޑީއާރުޕީން ރައްޔިތުންނަށް ދޭން ބޭނުންވެގެން ނިންމާފައި ގޮތާ އެއްގޮތަށް ދޭން ޖެހޭނެ އެއްޗަކީ ރައީސް ނަޝީދު ނޫންނަމަ އެމްޑީޕީގެ ސަރުކާރުން ދޭ އެއްޗެއް ނޫން. އެއީ އަޅުގަނޑުމެންގެ މެޖޯރިޓީ އޮތްއިރު އަޅުގަނޑުމެން ފާސްކޮށްފައި އެއްޗެއް. އެހެންވީމަ ރައްޔިތުންނަށް އޮޅުވާލުމުގެ ގޮތުން މި ދައްކާ ވާހަކައަކީ ވެސް ހަގީގަތެއް ވާހަކައެއް ނޫން. އަދި ދިވެހި ރައްޔިތުން މިއަދު އެކަމެއް ގަބޫލުވެސް ނުކުރާނެ. އިސްތިއުފާ ދެއްވާ ތިބި ވަޒީރުންތަކެއް ދައުލަތުގެ މި ފައިސާޔާ މުދާ ނަހަމަ ގޮތުގަ ބޭނުން ކޮށްގެން މި ހުރިހާ މަސައްކަތެއް މި ކުރަނީ. އަޅުގަނޑަށް އެނގިގެން ހަމަގައިމުވެސް ދީއެފްއެމްއަށް އެކަނި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން އޮވޭ 49,000 ރުފިޔާ ވަޒީރުން އިސްތިއުފާ ދެއްވި ދުވަހުން ފަށައިގެން ހަރަދުކޮށްފަ. ޓީވީއެމް ތަންތަނުން އަޅުގަނޑަށް އެނގޭ އަގު އަރާން ދާނެ ވަރު. އެހެންމަ ސީދާ ރައްޔިތުންނަށް އޮޅުވާލުމުގެ ގޮތުން މި ހުދުމުހުތާރު ނުބައި ނުލަފާ ސަރުކާރުން ހަރަދުކުރާ ފައިސާ މި ރައްޔިތުންގެ ފައިސާ. އެ ރައްޔިތުންނަށް މި މިނިސްޓަރުންނާ ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެހެނިހެން އިސް ބޭފުޅުން މަގުމަތިން ފެނުނީމަ ސުވާލު ވެސް ކުރަންޖެހޭނެ. ކީއްވެހޭ ރައްޔިތުންގެ ފައިސާ، ތިމަންނަމެންގެ ފައިސާ ނަހަމަ ގޮތުގަ ތި ބޭނުން ކުރަނީ؟ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ކިތަންމެ ވަރަކަށް ރައްޔިތުންނަށް މިއަދު އޮޅުވާލަން މަސައްކަތް ކުރިޔަސް އިރާދަކުރެއްވިޔާ ރައްޔިތުންނަކަށް އެކަން ނުއެއް އޮޅޭނެ. އަޅުގަނޑު ހިތާމަކުރަނީ ޓެލެވިޒަން މޯލްޑިވްސްއާ ދިވެހިރާއްޖޭގެ އަޑު ބަޔަސްކޮށް ހިންގާ ވާހަކަ ދައްކާއިރު، އެކި އެއްއަތަކަށް ޖެހިގެން ވާހަކަ ދައްކާއިރު، މިއީ އަޅުގަނޑުމެން ހިތާމަ ކުރަން ޖެހޭ ކަމެކޭ. ދައުލަތު މާލިއްޔަތުން ޚަރަދުކޮށްގެން ހިންގާ ޓެލެވިޒަން މޯލްޑިވްސްއާ ދިވެހިރާއްޖޭގެ އަޑުން ރައްޔިތުން ޚިޔާލާ ފިކުރު ގެނުމަށްޓަކާ އިދިކޮޅު ފަރާތްތައް ޚިޔާލުވެސް ގެނެސްދޭން ޖެހޭނެ، އެއްކޮޅު ޚިޔާލުވެސް ގެނެސްދޭން ޖެހޭނެ. އަޅުގަނޑު ހިތާމަކުރަނީ ދައުލަތު މާލިއްޔަތުން ޚަރަދުކޮށްގެން ކަންތައް ކުރަމުން ދާއިރު، މިއަދާ ހަމަޔަށް ޓެލެވިޒަން މޯލްޑިވްސްއާ ދިވެހިރާއްޖޭގެ އަޑަކުން އެމްޑީޕީ، ޑީއާރްޕީ ޚަބަރެއް ގެނެސްދޭނެ، ޖުމްހޫރީ ޕާޓީ ޚަބަރެއް ގެނެސްދޭނެ، އިދިކޮޅު ފަރާތަކަށް އެއްވެސް ޚަބަރެއް ގެނެސްދޭނެ. މީ މައްސަލައެއް، ގާނޫނީ ގޮތުން ބަލާއިރު މައްސަލައެއް. މީ ދިވެހި ރައްޔިތުން ފައިސާ ހިންގާ ތަންތަން. އަޅުގަނޑު ދެރަވަނީ މިތާ ތިބި މުވައްޒަފުން ނަހަމަ ގޮތުގަ ބޭނުންކޮށްގެން. އަޅުގަނޑު ގަބޫލުކުރާ އަޅުގަނޑުމެންނަށް ދުވާލަކު އެތައް ފޯނެއް އެބަ އާދޭ ޓީވީ މޯލްޑިވްސްއާ ދިވެހިރާއްޖޭގެ އަޑު. އެބޭފުޅުން ތިބެނީ ހިތްހަމަޖެހިގެން ނޫން. އެކަމަކު ކަރަށް ބަޑި ދިއްކޮށްލަން އަތުގަ ބިޑި އަޅުވާ ކުރަމުން ގެންދާ ކަންތައް އަޅުގަނޑު ކުށްވެރިކޮށް އަޅުގަނޑު ދަންނަވާނީ ކުރިއަށް އޮތްތާގަ މާ ގިނަ ދުވަހެއް މިތަން ހަމަ އަޅުގަނޑު ދިވެހި ރައްޔިތުންނާ ހަމަޔަށް ފޯރުކޮށްދޭނަމޭ. އާދެ، 2008 ވަނަ އަހަރު އަޅުގަނޑުމެންނަށް އިނގޭ، 2008 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ ދައުލަތުގެ މީޑިއާ، ޓެލެވިޒަން މޯލްޑިވްސް ދިވެހިރާއްޖޭގެ އަޑު މިނިވަން ވެގެން ދިޔަ ގޮތް. ރިޔާސީ އިންތިޚާބުގަ އަދި އޭގެ ފަހުން ވެސް އިންތިޚާބުތަކުގަ ދިވެހިރާއްޖޭގެ އަޑާ ޓެލެވިޒަން މޯލްޑިވްސް މިނިވަން ވެގެން ދިޔަ ގޮތް އަޅުގަނޑުމެން ދުށިން 2008 ވަނަ އަހަރު. ﷲ އިރާދަ ކުރެއްވިޔާމު އެ މިނިވަންކަން އަޅުގަނޑުމެން އަނބުރާ ޓެލެވިޒަން މޯލްޑިވްސް އަޑާ ދިވެހިރާއްޖޭގެ އަޑަށް ގެނެސްދޭނަން. އެއީ ރައްޔިތުންނަށް ޓަކާ އަޅުގަނޑުމެން ކޮށްދޭ ކަމެއް. މަހުލޫފް އެއްޗެކޭ ވިދާޅުވަމު. ނޫން، ދަންނަވާލެވުނު އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ ހިތްހަމަ ނުޖެހުން އޮތީކީ މިތަނުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނާ ދޭތެރޭ ނޫނޭ. މި ސިޔާސަތު ރާވަން މި ތިއްބެވި ބޭފުޅުންނާ ދޭތެރޭގެ. އިރާދަ ކުރެއްވިޔާ އެ މުވައްޒަފުންނަށް ވެސް މި ކުރިއަށް މިއޮތް ދުވަސްތައް ތެރޭ އަޅުގަނޑުމެންނަށް ބޯޑު އެކުލަވާލާ ހިސާބުން މި ހުރިހާ ކަމެއް ހަމަހަމަކަމާއެކު ވެގެން ދާނެތަން ފެންނާނެ. މާލިއްޔަތު ގާނޫނާ ބެހޭގޮތުން، އިނގޭތޯ، މާލިއްޔަތު ގާނޫނާ ބެހޭގޮތުން ސަރުކާރުން މި ފާޑު ފާޑުގެ ވާހަކަ ދައްކަނީ. އަޅުގަނޑު ދަންނަވާނީ އެއްގޮތަކަށް އެ ވާހަކަ ދައްކަވާނެ ކަމެއް ނެތޭ. އަވަހަށް އަޅުގަނޑުމެން ފާސްކުރާ ގާނޫނުތަކާ އެއްގޮތަށް، ދިވެހި ރައްޔިތުން އިންތިޚާބުކޮށްފައި ރައްޔިތުންގެ މަޖްލިސްއަކުން ފާސްކުރާ ގާނޫނުތަކާ އެއްގޮތަށް ސަރުކާރު ހިންގަން ނޭނގޭ ކަމަށް ވަންޏާ އިސްތިއުފާ ދީފަ ވަޑައިގަންނަވާށޭ. ޑިމޮކްރެޓިކް އުސޫލުން ކަންކަން ކުރާ ކަމަށް ވަންޏާމު ރައްޔިތުންގެ މަޖްލިސުން ފާސްކުރާ ގާނޫނާ އެއްގޮތަށް އެކަން ކުރަން ޖެހޭނެ. އެނޫން ގޮތަކަށް ނުކުރެވޭނެ. އެނޫން ގޮތަކަށް ކުރާ ކަމަށް ވަންޏާމު 30 މިނިސްޓަރުންގެ މައްޗަށް އިތުބާރު ނެތްކަމުގެ ވޯޓް ނަގަން ޖެހުނަސް 30 މީހުންގެ މައްޗަށް ވެސް އެއްފަހަރާ ވެސް އަޅުގަނޑުމެން ނަގާނަން. އަދި އަޅުގަނޑުމެން ހާޒިރު ކުރަން ޖެހޭ ހުރިހާ މިނިސްޓަރުން ހާޒިރު ކުރާނަން. ކުޑަކަކޫ ޖައްސާ ބައިންދާ ސުވާލު ކުރަން ޖެހެންޏާ އެކަން ވެސް އަޅުގަނޑުމެން ކުރާނަން. އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ ޑިމޮކްރެޓިކް އުސޫލުންނޭ ކަންތައް ކުރެވޭނީ. މި ޕާލިމެންޓް މީކީ އަންނިގެ ރަބަ ސްޓޭމްޕެއް ނޫނޭ. އޭނަ ބުނާހާ އެއްޗެއް ޖަހާފަ އަޅުގަނޑުމެން ދޫކޮށްލާކަށެއް. އެކަމެއް ނުކޮށްދެވޭނެ އަޅުގަނޑުމެންނަކަށެއް. އިނގޭތޯ؟ ގާސިމް އިބްރާހިމް ހައްޔަރު ކުރިޔަސް، ޔާމީން ހައްޔަރު ކުރިޔަސް، މާދަމާ ތަސްމީނު ހައްޔަރު ކުރިޔަސް އަޅުގަނޑު ދަންނަވާނީ އެންމެ އިންޗިއެއް ވެސް އަޅުގަނޑުމެން ނުޖެހޭނަމޭ ފަހަތަށް. ދިވެހި ރައްޔިތުން ވެސް އެންމެ އިންޗިއެއް ވެސް ފަހަތަށް ނުޖެހޭނެ. މާލިއްޔަތު ގާނޫނާ ބެހޭގޮތުން އަދިވެސް ބައެއް މައުލޫމާތު އަޅުގަނޑު ތިބޭފުޅުންނަށް ގެނެސްދޭނަން އަލީ އާރިފް. އާދެ، މި ހުދުމުހުތާރު ސަރުކާރެއްކަން އަޅުން ދަންނަވާލަން ބޭނުންވޭ. ސަބަބަކީ މި މީހުން މިހާތަނަށް ދިވެހި ރައްޔިތުންނަށް ތެދެއް ބުނެފައެއްނެތް، ވައުދެއް ވެއްޖެޔާ އޮތީ ޚިލާފްވެފަ، އަމާނާތެއް ހަވާލުކޮށްފިޔާ އޮތީ ހިޔާނާތްތެރިވެ. އެއީ ކޮންބައެއްގެ ސިފަކަން އަޅުމެންނަށް ސްކޫލްތަކުންނާ އެއްޗެހިން ހުރީ ކިޔަވާދީފަ. ދެން އަޅުން އުމަރަށް ދަންނަވާލާނަން އިނގޭތޯ، މި އަޅުމެން ބަޖެޓް ފާސްކުރިއިރުގަ އިސްލާހަތައް ހުށައެޅި. މާމިގިލީ ދާއިރާގެ މެމްބަރު ގާސިމް އިބްރާހިމް ހުށަހަޅުއްވާ، ތުޅާދޫ ދާއިރާގެ މެމްބަރު ނާޒިމް ރަޝާދު ތާއީދު ކުރެއްވި އިސްލާހެއް މިއޮތީ ފާސްވި ގޮތް. 2010 ވަނަ އަހަރުގެ ދައުލަތުގެ ބަޖެޓް އައިޓަމް ކޯޑު ޖަހާފަ، ކަނޑައަޅާފައިވާ 301.5 މިލިއަން ރުފިޔާއިން 100 މިލިއަން ރުފިޔާ އުނިކޮށް، މަސްވެރިކަން ކުރާ ފަރާތްތަކަށް ތެލަށް ދޭ ސަބްސިޑީއެއްގެ ގޮތުގަ 100 މިލިއަން ރުފިޔާ ހަމަޖެއްސުން. މީ އަޅުމެންގެ ރެކޮމެންޑޭޝަނެއް. އިހަށްދުވަހު މި ފާސްކުރި މާލިޔަތު ގާނޫނުގެ 34 ވަނަ މާއްދާގެ ނޫނުން އެ ބުނަނީ މިކަން ކުރާށޭ. ސަރުކާރު ގާތު މި ބުނަނީ މިކަން ކުރާށޭ. މީ އެއްކަންތައް. ދެން ހަމަ މާމިގިލީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ގާސިމް އިބްރާހިމް ހުށަހަޅުއްވާ، ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނާޒިމް ރަޝާދު އަނެއްކާވެސް ތާއީދުކޮށްފައި އިސްލާހެއް އަޅުގަނޑު ދަންނަވާލާނަން. މީގަ މިއޮންނަނީ ބަޖެޓް ކޯޑު 2280303ގަ ކަނޑައަޅާފަ 534.4 މިލިއަން ރުފިޔާއިން 50 މިލިއަން ރުފިޔާ އުނިކޮށް ދަނޑުވެރިކަން ކުރާ ފަރާތްތަކަށް ތެލަށް ދޭ ސަބްސިޑީއެއްގެ ގޮތުގަ